नमस्कार फ्रेंड्स, जय श्री गणेश, जय श्री राम। इक मन प्रस्ताव के मैं तिरुमलगिरि उन्मु नियर पोली स्टेशन उ दिन आपोजिट विनायकुनि षेड उ मन की लफ्ट सैडतेमो तिरुमलगिरि राइट सैडतेमो मन लाल बजार के सो मिडिल आपोजिट कांबिनेशन उ सो ट्राफिक पोली स्टेशन उ दाखिल आपोजिटे षेड उदी षेड सो इन विनायकड़नाई चूसा सो रेट कमोसारी भय वाल अड़दा वाले चुप्तार चलो भय सो नमस्ते भैया। नमस्ते। कितना फीट से कितना वर्क है भैया आपका पास? ये 4 फीट है, 4.5 फीट है। हाँ, मैं भाव है 12-13 हज़ार रुपये बोलता है। आप बोलिए भैया। और 12-13 हज़ार भाव बोलते हैं। हाँ, ये पगड़ी साथ है ना? हाँ, पगड़ी के साथ मंदिर वाला है। ओके, ये हाथी दो है ना? हाँ, मुशिक दो है। ओके, और इसमें 10-15 जो पल्लकी स्टाइल है ना ये? हाँ, सब अलग अलग डिजाइन है। ఇక్కడ రెండు ఎలకలు ఉన్నాయి ఫ్రెండ్స్. ఇది వచ్చేసి మనకి పల్లకీ మోడల్ వస్తుంది, పల్లకీలో మనకి పగడి మోడల్ వస్తుంది. సో 4 ఫీట్స్ ఉంటుందంట అండి. సో ఆర్ కిత డిజైన్ హై భయా పూరా ఆపకా పాస్ బతా దేత హూ బహుత్ డిజైన్ హై ఇధర్ భీ దేఖ్నా హై ఔర్ భీ డిజైన్ హై. ఆపకా నామ్ క్యా హై భయా? ప్రకాశ్ భాయ్ హై. ప్రకాశ్ భాయ్, హాన్. और बड़े ये छोटी है? और ये उससे थोड़ा बड़ा, ये 5 फीट का है। इसमें अलग और वैरायटी है। सो फ्रेंड्स, इंकोक शेड उंदंटंडी पक्कके उंदी। सो पेद विनायकुलु अन्नी इंदुलोने उंटायंट। सो चूसामो ओकसारि सार वाल्नि कनुकुंदामो। सो इदि एंत रेंज पड़ुतदि, सो इदि एंत मोडल उंदि, एं संगति, इट्ला एन्नि कलर्स, इंत वेरिएशन उंदो चूसुकुंदाम फ्रेंड्स। सो ये कितना फीट रहेंगे भैया? ये 6 फीट है। 6 फीट? हाँ। ये कितना पड़ेंगे अंदाज? अंदाज है ये 25 रेट बोलते हैं। ओके, सो समझ के आगे पीछे करके सौदा कर देते हैं। वो थोड़ा बहुत कम राय तो कम करेंगे ना? हाँ, कम करेंगे, थोड़ा बहुत कम करेंगे। तो लंबोदर उन्नाडो कंप्लीट इधर इनका काले है सर? बनेगा ये बनेगा। ये अलग आइटम बट्टो कॉम्बिनेशन इनका काले दो। हाँ, ये तैयार है। सो ये मॉडल ले वन्नी लाइन को नहीं? ये तैयार है। ओके, काम चालू है, थोड़ा बाकी काम है। सो बट्टो लगाने के नहीं लगाया? हाँ, नहीं लगाया, इसमें लगा हुआ। कब हो जाएंगे ये तैयार? और ये 2 दिन में हो जाएगा। 2 दिन में हो जाते हैं। ये पूरा 6 फीट का ही है? हाँ, 6-7 के, 6-7 फीट का है। सो फ्रेंड्स, इवन्नी मॉडल्स अंडी, सेम इदे यूनिक पैटर्न्स, इवन्नी लंबोदरुडु कंप्लीट गा मन की सॉलिड गा उन्नाडु। स्वामी वारु कूडा चाला यूनिक उंदी चूडंडी, पैन मेटालिक स्टाइल वच्चिंदी रिंग। सो गोल्डन वच्चेसी फिनिशिंग मॉडल। सो पैटर्न वच्चेसी ఇలా వచ్చింది చూడండి కంప్లీట్గా. సో కొద్దిగా వర్కింగ్ ఉందంట, కంప్లీట్ కొద్దిగా వర్కింగ్ ఉందంట. ఇవన్నీ మోడల్స్ వస్తాయి సార్ కంప్లీట్గా, యూనిక్ మోడల్స్ కంప్లీట్. లంబోదర్లో వచ్చేసి దాదాపు ఇక్కడ ఒక 8 వెరైటీ వేరియేషన్ ఉంది. ఇది నంది మోడల్. ఈ నంది మోడల్కి రేంజ్ కింద పడతా భయ్యా? वो 22,000 है। 22 बोलता हूँ, 24। हाँ, ठीक है। ये बोलो, ये चूहा है, एलिफेंट, ये राधे, रथ के ऊपर एक माता है? नहीं, वो लेडीज, लेडी है, राधा। हाँ, ओके, राधा मॉडल। हाँ, ठीक है। राधा खींच ले रहे, खींच के जा रहे ना? हाँ, चूहा खींच के जा रहा है। खींच के लेके जा रहे हैं।
ओके पहली फैन ऊपर है। सो इवन्नी ओकटे मॉडल फ्रेंड्स इवन्नी रेडी अयिने अंट। सो बैक साइड उन्नाई कूडा रेडी कानी उन्नाई अंट। इंका कावालंटे मीकु ए टाइप ला कावालंटे आ टाइप ला चूपिस्तारु। कंप्लीट गा यूनिक गा उन्नाई वेरैटीस अनेदि रथम मॉडल इदि। कंप्लीट गा रथम चिन्न रथम लो कूर्चुन्नाडु ఎలుక గుంజుకపోతున్నట్టుగా ఉన్నది కంప్లీట్గా। ఏ కిత్నా ఫీట్ రేతా భయా? ఏ హోయేగా 6-7 సాత్ ఫీట్ రేతా ఠీక్। ఇవన్నీ రెడీ అయిన మోడల్ ప్యాటర్న్స్ మన బొట్టు కూడా కలర్ వేరే వేరే కలర్ అలాగలాగా ఉంది కంప్లీట్గా కలర్ అలాగ అదొచ్చి గ్రీన్ పంచ్ వచ్చింది ఇక్కడ పింక్ పంచ్ వచ్చిందండి। సో ఇంకోటి వచ్చేసి ఆరెంజ్ పంచ్లో ఉంది వినాయకుడు। కంప్లీట్గా యూనిక్గా ఉంది ప్యాటర్న్ కూడా చాలా వేరియేషన్ కూడా ఏం లేదు కలర్ సెట్టింగ్ చాలా బాగుంది వచ్చి చూసుకోండి కంప్లీట్గా మన తిరుమలగిరి ట్రాఫిక్ పోలీస్ స్టేషన్ ఆపోజిట్లో ఉంటుంది ఇది షెడ్ అనేది జై మాత అనే కళాకారులో ఉంది ఇది ఈ షెడ్ అనేది आरबी डिजाइन है भैया इतनी हाँ, सिंपल है बहुत डिजाइन बहुत डिजाइन पीछे वो तो अंदर अभी लाइट नहीं उधर। सो ఇది వచ్చేసి ఇది ఒకటి లంబోదరుడు కంప్లీట్ 5 ఫీట్ లో వస్తుందంట వినాయకుడు 5 ఫీట్ 6 ఫీట్ ఏ 5 ఫీట్ రేంగా కంప్లీట్ గా చాలా బాగుందండి చాలా చిన్న వినాయకుడు చాలా యూనిక్ గా ఉంది। ఏ కితా పడతా భయ్ రేట్? ఏ 12000 రూపాయ ఏ 12000 और इसमें कुछ भी करेंगे थोड़ा कम करेगा थोड़ा हां थोड़ा कम करेगा ठीक है వచ్చి చూసుకోండి సార్ ఫ్రెండ్స్ కంపుల చాలా బాగుంది కంప్లీట్ గా నీట్ రేతా పెయింటింగ్ వర్క్ కూడా చాలా బాగుంది వైట్ లో వచ్చింది మనకి గోల్డెన్ వచ్చింది పైన వచ్చేసి స్వామి వారి మీద ఇది మెటాలిక్ స్టైల్ లో వస్తుంది మిడిల్ లో వచ్చేసి పైన ఆరెంజ్ మోడల్ చక్రం వస్తుంది కంప్లీట్ గా సో వైట్ యూనిక్ గా ఉంది కింద మనకి ఫ్లవర్ డిజైన్ వచ్చింది ఫ్లవర్ లో కూర్చున్నాడు మన లోటస్ ఫ్లవర్ లో కూర్చున్నాడు కంప్లీట్ గా స్వామి వారు వచ్చేసి ये पूरा कितना गणेश हो या इसके अंदर ये होएगा 10-12 गणेश 10-12 गणेश ठीक है। सो फ्रेंड्स కొద్దిగా లైటింగ్ ప్రాబ్లం ఉంది కొద్దిగా అడ్జస్ట్ చేసుకోండి। సో ఇది వచ్చేసి కృష్ణుడి మోడల్లో పగిడి ప్యాటర్న్ ఉంది కంప్లీట్ గా కృష్ణుడు వచ్చేసి మన ఇక్కడ నంది స్వామి వారు ఉన్నారు ఇంకోటి మన కృష్ణుడు కొండని ఎత్తుతున్నట్టు ఉన్నది చాలా యూనిక్ గా ఉంది చూడండి ప్యాటర్న్ వచ్చేసి పగిడి మోడల్ ఏ కితా ఫీట్ రేదా భయ్? ఏ చే ఫీట్ హే ఏ చే ఫీట్ హే ఏ ఏ కి కలర్ హే ఆర్ దూసరా భీ హే దూసరా భీ మగర్ వో అలగ్ రఖా హే ఠీక్ హే ఏ కితా డిజైన్ పూరా ఏ ఇస్కే సాథ ఏ 10-12 ఏ 10-12 హే ఏ కితా పడతా రేట్? ఏ 13000 పడతా హే 13000 ఇస్మే కుచ్ భీ కమ్ హోయేంగే థోడా బహుత్ కమ్ కరేంగే ఠీక్ హే। దీని గురించి చెప్తారా సార్? ఇది ఒక హంస వాహనం ఉంటుంది కంప్లీట్గా షిప్ మోడల్లో ఉంటుంది షిప్ మీద ఒక కట్టపట్టుకొని మన వాటర్లో ప్లస్ ఇది వచ్చేసి నావ్ కట్టపట్టుకొని వాటర్లో పుషింగ్ చేస్తాడు ఇక్కడ ఇతను। సో స్వామివారు వచ్చేసి మిడిల్లో ఉన్నారు నౌకలో కూర్చున్నట్టుగా ఉన్నాడు ఒక చాలా బాగుంది యూనిక్గా ఉంది ప్యాటర్న్ కూడా కంప్లీట్గా డిజైనర్గా వస్తుంది మీకు కావాలంటే ఇంకా ఇందులో కూడా వేరియేషన్స్ ఉన్నాయంట వచ్చి చూసుకోండి కంప్లీట్గా మీకు బొట్టు ఇది వద్దు మనకి వేరేది కావాలంటే కూడా వేరే కూడా చూసి ఇస్తారంట వాళ్ళు ఇది ఒక ప్యాటర్న్ ఉంది కంప్లీట్గా